동물들 싹 다 교배시켜야 돼서 미리 얘네들부터 해놓자. 먹을까? 이게 진짜 맵대요. 이 새끼들은 나 매운 걸 좀 좋아하는데. 아, 매! 들어갔는데 흘리지 않았어. 괜찮아. 어와, 큰일 날 뻔했다. 진짜 이게 없네. 진짜 맵다는데 이거 어떻게 음식을 보이게 할까? 먹을까? 일단은 고기 만두. 이게 청양 고기 만두라고 해서 조금 맵대요. 가만히 좀 있어. 아 얘들 교배시킬 당근을 안 갖고 왔네? 마을에 있네? 여기 당근이 있겠지. 사탕 맛있네. 배 갈라도 안 나오네. 야야야 돌지마. 딱 정확하게 쳐. 근데 진짜 매운 만두. 맵다. 맛있다 근데. 매운 게 조금 더 맛있는 것 같은데. 고기만두? 고기만두도 맛있어 근데. 아 이게 다 먹겠는데? 제발 하나만 두 개 제발 두 개. 그렇지. 가짜가 떴는데 가짜 안에 못 뜨는 거 알아? 혹시? 알지. 못 뜨는데? 못 뜨는지 뭔 말하면 죽이게? 아 죽여서 너가 뭔가 들어. 나 이쪽에서 뭘 때. 맵네. 근데 맛있다. 한 불닭볶음면? 그거보다 조금 더 너왜 그걸 매운 느낌? 나 잘못 버렸네? 이렇게 안 만들었었어? 일로 와봐. 우리 이럴 거야? 우리 이럴 거야? 근데 먹으면 먹을수록 안 매워진다 오히려. 뭐야 그때 답을 다 안 먹으려고 그랬는데. 지금 내 템이랑 협상을 하면 좋은 거 아니야? 이렇게? 그럼 거기서 멈춰. 오케이. 얘가 우리 집 같이 다녀서 근데 솔직히 그 템으로 다른 집 힘들잖아. 그러니까 그 직원을 이렇게 너가 갖고 있어. 근데 쟤네 지금 애들 잡으러 다니자고. 그럼 나 이거 나한테 줄게. 오케이. 맞아. 뭐야 다이아 여기도 있어. 여기 위에 누구 있는데? 야 누구냐? 안녕하세요. 같이 하죠. 플렉 어떻게 했지? 돈가방을 열어서 들거나 해. 나 그냥 돈가방 부담기 너밖에 없는. 들어봐. 이 친구 부담 아니겠지? 야, 그 진짜 돈가방은 이거 안 주는 거 맞지? 레시피. 그거 확실하지 않은데, 근데 일단 지금으로서 정보가 없어서. 오케이. 일단 알겠습니다. 그러면 일단 이따 만나자고요. 오케이. 나중에 봐요. 개 무섭네 진짜. 사람이 원래 좀 어색한 건지. 괜히 원한 사지 말고 확실하게 합시다. 어차피 그 추적기는 만들어야 돼. 여기 교환할 수 있는 애가 여기 있다.
마지막 한 개. 보라색이 누구든 가서 죽인다. 누구세요? 아이. 선생님? 뭐 하세요 여기서? 아저 동물 찾고 있는데 동굴? 동굴을 근데 왜 찾아 갑자기 뜬금없이? 카약 해야 되니까. 아니 왜 그냥 아무데나 일자 들어가면 되는 거 아니에요? 혹시 그 금액 겸 한번 저도 교환해보는 게 어떨까요? 뭐가요? 가방 가방 어떻게 해요? 그냥 죽여서 이겨서? 그건 좀 아닌 것 같은데. 아니 또 선생님이 죽여서 일이 뭔데요? 아예 저 추적기요 저기요? 뭐야 갑자기? 같은 계속 동작. 그래서 열쇠도 열어야 돼 매워. 안녕하세요. 열쇠 무료 대여점입니다. 열쇠 확인하시고 다시 열쇠를 두구두구두구두구두구두구 이렇게 땅 속에 있어. 얘들 물감을 찾으러 안 가나? 광질하고 파니하고 난리치느라 이게 작품 네 군데 마십시오. 어쨌든 결국 서버에 있는 모든 사람이 작품을 보기 시작했습니다. 거의 1시간 동안 이어진 추격전 끝에 결국 플래그님이 작품력을 받아서 찾아왔습니다. 하지만 진짜 돈가방이 잠들기 위해서 플래그님이 이번에는 서버에 있는 모두가 잘 먹었습니다.